안녕하세요. 오늘은 처음으로 실시간을 켜보았네요. 뚜아님 초반 다대해주세요. 어이없는 건 저예요. 푸유님 안녕하세요. 그따구라뇨. 아까 뚜아라는 분이 저보고. 아니 그게 아니고. 그냥 제 실시간에서 나가주세요. 뚜냐님 안녕하세요. 아까 저한텐 욕하시더니 용차하시네요. 네, 저는 14 여자예요. 본계는 따로 있고요. 저 본계 서유리인데요. 맞아 언니. 사실은 내가 용차하는 분 사이다 좀 먹이려고 부기를 켜본 건데 월척이 켜렸지 뭐야? 그럼 지금 본계를 켜볼 테니 들어와 보세요. 네네. 그렇게 유래는 본계로 실시간을 키는데 안녕하세요. 실시간을 킨 유래예요. 아까서 본계 실시간에 계셨던 분들도 들어오시면 좋겠네요. 네 맞아요. 다들 안녕하세요. 투녀 언니도 왔구나. 푸유님 오셨네요. 어때요? 무릎을 꿇으시는 전 용서 안 해드릴 거예요. 저 같은 피해자가 더 늘어나면 안 되니까요. 아직 반성 안 하셨나 보네요. 푸유님은 제가 저격할게요. 쭈언님 뭐가 그리 신나서 오실까요? 쭈블리님 언급 자제해주세요. 아니 쭈언님이 저 용차하신 건 아세요? 네? 그게 무슨... 님이 혹시 제가 쭈언님 용차했다고 저격 영상 올린 거예요? 아니 님이 먼저 용차하셨잖아요. 아니요, 지금 쭈아님이 거짓말하는 거라고요. 아니 진짜 쭈아님이 거짓말하는 거라고요. 실시간 끄고 증거 영상 올릴게요. 유래가 저격 영상을 만드는 사이 쭈아는 유래를 듣다만 실시간을 켜게 된다. 안녕하세요. 용차 당해서 슬픈 쭈아예요. 다들 감사해요. 우리 쭈뱅이 왔어? 서유리라는 아주 못된 사람. 그니까 완전 어이없지? 님 제 편 맞으시면 제 편 들어요. 알았어요? 그나저나 사람 왜 이렇게 안 들어와? 짜증나게. 그래요. 그러자 서유리 누는 맛 좀 봐야. 레더기님 지금 무슨 소리 하시는 거예요? 제 채널을 어떻게 알고 들어오게요? 안 돼. 안 돼. 실시간 끌게요. 결국 뚜아는 구독자가 0명이 되고 용차를 오지게 하는 유튜브로 소문이 나서 망하게 되었다.